के बच्चों को, वेद के बाप और दादा का याद प्यारो नमस्ते। अभी लास्ट मोमेंट समझ लो, सब तैयारी हो चुकी है। वेद के आकारी बाप ने वेद के बच्चों के लिए सब कुछ तैयारी कर रखी है, इसलिए कोई भी किसी भी प्रकार की चिंता ना करे और सब वेग से अवेग स्वरूप समय भी बहुत बड़ा व्यवहार करेगी। कहीं ना कहीं रूप में माया आएगी, देह और देह के संबंधों में माया आएगी, न चाहते हुए भी कोई इच्छा आएगी, न चाहते हुए भी कोई मैं बाद में जाऊंगा, मैं लास्ट में जाऊंगा, ऐसा होगा। इसलिए ये लास्ट बहुत बड़ी एग्जाम है, ऐसा कार्य है न कभी हुआ है और असंभव कार्य है, दुनिया के लिए असंभव कार्य है और असंभव कार्य को संभव हुआ ही पड़ा है, ऐसा नहीं कि नहीं हुआ ही पड़ा है। इसलिए सभी बच्चे एवर रेडी रहे। देखो, वेद के दादा ने तो तुम्हें जो उनको पास देना था दे दिया, वेद के दादा ने तुम्हें वेद के विश्व का वरदान दिया है, तुम मालिक बनोगे, वेद के विश्व के मालिक बनाएंगे, सभी को जितनी चाहिए इतनी पावर भी देंगे, खूब पावर, ढेर पावर देंगे और वेद की कला के परमधाम तक ले जाएंगे, सबको पावर दे दे के भी ले जाएंगे और सबकी बहुत वेलकम होगी, क्योंकि तुम्हारे पास अलमाइटी अथॉरिटी माना ग्रेट ग्रेट ग्रैंड फादर एंड ग्रेट ग्रेट ग्रैंड मदर होगा आकारी रूप में तुम्हारे विमान में। ये विमान आगे जाके तुम परमधाम में जाओगे तो बहुत बड़ा ब्रह्मांड बन जाएगा और बहुत बड़े ब्रह्मांड में तुम नवलाख रहोगे, बेहद के बच्चे रहेंगे और उनके साथ ग्रेट ग्रेट ग्रैंड फादर एंड ग्रैंड मदर होगी। तो तुम बेहद की कला के ब्रह्मांड में किसी के पास नहीं होगा, वो तुम्हारे पास होगा, इसलिए बहुत बड़ी वैल्यू होगी, तुम सोच भी नहीं सकते इतनी तुम्हारी वैल्यू होगी, तुम्हारा बेहद का भाग्य है। बाकी तो आगे बहुत कुछ कह चुका हूं, इसलिए ज्यादा कहने का कुछ रहता नहीं है। फिर भी बेहद के बच्चे जो भी मिले या ना मिले हैं, सब को जाना है, सबको ले जाना है, ले ही जाएंगे और ये पक्का वायदा है, ले ही जाएंगे और तुम सबको उड़ कर देख कर बाद में मैं जाऊंगा, तुम्हारे से पहले मैं नहीं जाऊंगा, पहले सोचता है मैं पहले चला जाऊं, मगर बाद में तुम लोगों को उड़ते हुए देख के जब मुझे लगेगा कि हाँ बस तुम उड़ रहे हो, बाद में मैं फिर व्यक्त से अव्यक्त स्वरूप धारण करके जाऊंगा, बाद में जाऊंगा, इसलिए चिंता न करें, खुश रहें, जितना समय क्षणिक समय है अभी खुश में रहें और सबको खुशी दें, परम सुख दें, परम सुख का आनंद करें, यही मेरी इच्छा है। खुश रहो बच्चे, परम शांति। बेहद परम शांति। बेहद पिल्लल की, बेहद दादाजी యొక్క, बेहद बाप యొక్క प्रिय स्मृतुलु नमस्ते। ఈ రోజు दादाजी लास्ट మెసేజీ మనందరం తయారవడానికి, మనం సంపూర్ణంగా పాస్ అవ్వడానికి, మాయ జీతుగా అవ్వడానికి ఒక దివ్య సందేశం ఇస్తూ ఉన్నారు। ఇప్పుడు లాస్ట్ మూమెంట్, అంతిమ గడియలు నడుస్తున్నాయి అనుకోండి, ఇంకెంత కాలం ఉంది, మనం అతి త్వరలో వాపస్ ఇంటికి తిరిగి వెళ్ళిపోయే సమయం ఆసన్నమైంది కాబట్టి బచ్చే అందరూ ఎవరు రెడీగా ఉండండి। మీ బేహద్దు ఆకారి బాపు పిల్లలందరినీ తీసుకుని వెళ్ళుటకు అన్ని తయారు చేసి సంసిద్ధంగా ఉంచారు, అందుకనే ఏ విధమైన చింతన కానీ బాధ కానీ టెన్షన్ కానీ పెట్టుకోవద్దు, దేని గురించి చింతించకండి, బాపు సమయానికి మిమ్మల్ని తీసుకుని వెళ్తారు, అందరూ సాత్ సాత్ తోడు తోడుగా ఒక్కసారిగా వెళ్లేదే ఉంది, ఆ వెళ్లేటువంటి సమయంలో మీరు 18:18 అమృత వేళ 4:04 వ్యక్తం నుండి అవ్యక్త స్వరూపాన్ని ధారణ చేయండి, దానికి తగ్గ పవర్ మీకు లభిస్తుంది, హెల్ప్ లైన్ కూడా లభిస్తూ ఉంటుంది, అందరూ కూడా ఆ సమయంలో ఒక్కొక్కరు 1000 రూపాయలను తీయండి, అప్పటి నుండి అందరికీ ముక్తి జీవన్ ముక్తి ఇచ్చేటువంటి కార్యక్రమం అనేది ప్రారంభం చేయండి। భలే మీ యొక్క ఒరిజినల్ రూపం విమానంలో కూర్చున్నా పర్వాలేదు, ఇక్కడ ఆకారి రూపంలో ఏదైతే అంశ మాత్రం రూపంలో సూక్ష్మ శరీరం మీది ఉంటుందో అది మరి అనేక రూపాలను తీసి అంతవాక శరీరంగా సాక్షాత్కారాలు చేయించటం, ముక్తి జీవన్ ముక్తి ఇచ్చేటువంటి కార్యక్రమం
చేస్తూ ఉంటుంది. బాపూజీ అందుకే చెప్పారు, ఒక సూక్ష్మ అంశ అనేది ఇక్కడ వదిలి వెళ్ళండి అని. పరమతత్వాలు పవర్ ఎప్పుడైతే వస్తాయో మన స్థూల శరీరం అనేది కరిగిపోతూ ఉంటుంది. మనం అవ్యక్తం అయిపోవటం అంటే అదే. ఏదో ఒక స్థితిలో అవ్యక్త స్వరూపంలో నేను రెడీగా ఉన్నానని సంకల్పం చేస్తే బాపు పవరు మనకి లభిస్తుంది. కానీ ఇంకొక విషయం, ఇప్పుడు మీరు అంతిమ సమయంలో చాలా గుర్తు పెట్టుకోవాల్సింది, ఈ అంతిమ సమయంలో మాయ చాలా యుద్ధం చేస్తూ ఉంటుంది. ఏదో రూపంలో మాయ వస్తూనే ఉంటుంది. అది దేహము, దేహ సంబంధీకుల రూపంలో కానివ్వండి, కోరికల రూపంలో కానివ్వండి, సమస్య రూపంలో కానివ్వండి. ఎందుకనంటే మాయ యుద్ధం చేయటానికి, పిల్లల్ని పడగొట్టడానికి చూస్తూ ఉంటుంది. అనుకోకుండానే ఏదో కోరిక రావచ్చు, ఏదో సమస్య వచ్చినప్పుడు ఈ పని పూర్తి చేసి 4 రోజుల తర్వాత వెళ్దాంలే అనుకోవచ్చు, ఆ అందరూ వెళ్ళిన తర్వాత లాస్ట్ వెళ్దాంలే అని కూడా సంకల్పం రావచ్చు. ఇదే మాయ. మనసు లోపల వాతావరణము, సమస్యల వల్ల, దేహము, దేహ సంబంధీకుల వల్ల ఇలాంటి ఆలోచనలు కూడా రావచ్చు. అందుకనే బచ్చే నేను చెప్తున్నాను, ఇప్పుడు లాస్ట్ పరీక్ష, అంతిమ పరీక్ష, బేహద్దు పరీక్ష నడుస్తూ ఉంది. దీంట్లో పాస్ కావాలి అనే సంకల్పం దృఢంగా మీరు చేసుకోండి. ఎందుకంటే ఎక్కడైతే బాపు ఉంటారో అక్కడ మాయ ఉండదు. జహా బాపు హై వహా మాయా నహీ హే, జహా బాపు హై వహా పాప్ నహీ హో సక్తా. ఇవి అవ్యక్తవాణి పాయింట్స్. కాబట్టి సదా బాపును తోడుతోడుగా ఉంచుకోండి, మాయా జీతుగా కాగలగలండి. ప్రపంచం వాళ్ళందరూ కూడా ఇది అసంభవమైన కార్యక్రమం అనే అనుకుంటూ ఉన్నారు. ఇది ఎప్పుడూ జరగలేదు, ఎవరూ చేయలేదు అని అనుకుంటూ ఉంటారు. కాబట్టి వాళ్ళ సంకల్పాలు, వాళ్ళ మాటలతోటి మీరు అనిశ్చయంలోకి రావద్దు. మన కార్యక్రమం హువాహి పడాహే, జరిగే తీరుతుంది, జరుగుతుంది. చేయించేవారెవరు? ఆల్మైటీ అథారిటీ ఎనర్జీ. కాబట్టి బచ్చే పిల్లలందరూ ఎవరు రెడీగా ఉండండి. దాదాజీ మీకు చాలా ఇవ్వాల్సిందంతా ఇచ్చేశారు, ఇప్పుడు చెప్పటానికి ఏమీ లేదు. బాపూజీ మిమ్మల్ని అయితే బేహద్ విశ్వానికి మాలిక్గా తయారు చేస్తాను అనే వరదానం ఇచ్చారు. మీరంతా బేహద్ విశ్వానికి మాలిక్గా అవుతారు. మీకు అక్కడ చాలా పవర్ లభిస్తూ ఉంటుంది. అందరినీ కూడా బేహద్ బాపూజీ బేహద్ కళల పరంధామానికి తీసుకుని వెళ్తూ ఉన్నారు. అక్కడికి వెళ్ళటానికి ఎవరికి తగ్గ పవరు వారికి లభిస్తూ ఉంటుంది. అంటే 108 మంది సమానంగా 1000 మందిని తయారు చేస్తారు, తర్వాత 16,000 మంది కూడా పవర్ ఇచ్చి 108 మందిని తయారు చేస్తారు, 900,000 మంది కూడా మరి అందరినీ సమానంగా చేయటానికి వారికి కూడా పవర్ ఇచ్చి అందరినీ పుష్పక విమానంలో కూర్చోబెట్టి మరి పుష్పక విమానం మొత్తం కూడా బేహద్ కళల పరంధామానికి వెళ్ళటం అనేది జరుగుతుంది. ఈ యొక్క పరమతత్వాల పుష్పక విమానం అనేది గ్రేట్ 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 పరమతత్వాలతోటి ఉంటుంది. అక్కడ మీతో పాటు గ్రేట్ గ్రేట్ గ్రాండ్ ఫాదర్ అయినటువంటి దాదాజీ, గ్రేట్ గ్రేట్ గ్రాండ్ మదర్ అయినటువంటి దాదీమ ఆకారి రూపంలో ఉంటారు. బేహద్దు పిల్లలందరికీ 900,000 మందికి కూడా బేహద్దు కళల పరంధామానికి వెళ్లేంత వరకు దాదాజీ, దాదీమ, గ్రేట్ గ్రేట్ గ్రాండ్ ఫాదర్, గ్రేట్ గ్రాండ్ గ్రాండ్ మదర్ ఉంటారు. కాబట్టి ఈ యొక్క విమానమే బేహద్దు కళల పరంధామానికి వెళ్ళినప్పుడు ఆ ప్రపంచంలో ఇది బేహద్దు బ్రహ్మాండంగా అయిపోతుంది. అంటే అక్కడ కేవలం 900,000 మంది చాలా పవర్ఫుల్ స్వరూపాలతో, పవర్ఫుల్ తత్వాలతోటి, పవర్ఫుల్ వాతావరణంలో, పవర్ఫుల్ బేహద్దుకే బేహద్దు కళల శక్తితోటి మీరు ఉంటారన్నమాట. బేహద్దు గ్రేట్ గ్రేట్ గ్రాండ్ ఫాదర్ మదర్ తోటి, బేహద్దు పరివారంతో, ఒకే కుటుంబం, ఒకే ప్రపంచం, ఒకే లోకంగా ఎప్పుడు సదా శాశ్వతంగా అవినాశిగా అమర లోకంలో అమర తత్వాల ప్రపంచంగా అమరులుగా మీరు సదా ఉంటారు. మీ దగ్గర చాలా పవర్ ఉంటుంది కనుక మిమ్మల్ని చాలా మహిమ చేస్తూ ఉంటారు. అది మీరు ఆలోచించను కూడా ఆలోచించలేరు. దాని వాల్యూ చాలా గొప్పది. మీ బేహద్దు భాగ్యం అనుసారంగానే అదంతా మీకు లభించింది. బచ్చే ఇంకొక విషయం, ఇప్పటి వరకు నేను చేయాల్సినవన్నీ చేశాను, ఇంక చెప్పేది ఏమీ లేదు అన్నాను కదా. ఫస్ట్లో నేను బేహద్దు దాదాజీని, బేహద్దు బ్రహ్మ మా వెళ్ళిపోతాము బేహద్దు కళల పరంధామానికి అని చెప్పాము. కానీ ఇప్పుడు చెప్తూ ఉన్నాను, బేహద్దు పిల్లలు అందరూ ఎగిరిన తర్వాత అవ్యక్త స్వరూపంలో ఫరిస్తాలుగా అందరూ ఎగరటం చూసి పిల్లలు తయారీ అయ్యారు, వచ్చేస్తూ ఉన్నారు అని నేను సంకల్పం
చేసుకొని మీరందరు తర్వాతే నేను బేహద్దు పరంధామానికి వెళ్ళటం అనేది జరుగుతూ ఉంటుంది. కాబట్టి పిల్లలు సదా ఖుషీగా ఉండండి, ఆనందంగా ఉండండి. మీ యొక్క సంతోషమే నా సంతోషం. కాబట్టి మరి వ్యక్తం నుండి అవ్యక్తంగా అవ్వటం అనేది తయారు కండి. ఈ కొద్ది సమయము తీసి మీరు బేహద్దు వ్యక్తం నుండి అవ్యక్తమయ్యేటువంటి దానికి ఉపయోగించండి. పురుషార్థం చేయండి, అటెన్షన్ లో ఉండండి, ఏ టెన్షన్ పెట్టుకోవద్దు. ఇప్పుడు ఇంకెంత కాలం ఉంది? మహా అయితే 3 రోజులు, అంటే ఇది క్షణికాలం అని అంటూ ఉన్నారు బాపు. మనకిక్కడ 3 నాళ్ల ముచ్చటే 3 రోజుల జీవితం అయిపోతుంది. కాబట్టి అయినా సరే ఖుషీ ఖుషీగా ఉందాం మనం. మనమందరం కూడా ఖుషీగా వెళ్ళాలి అని సంకల్పం చేయండి. అందరికీ కూడా చక్కగా ఈ ఆనందాన్ని, ఖుషీని, అనుభూతిని చేయించండి. అందరికీ ఆనందాన్ని పంచండి. బేహద్దు పిల్లలు, బేహద్దు కళల పరంధామానికి వెళ్తూ ఉన్నాము. మరలా మనం తిరిగి వచ్చేది లేదు, ఈ ప్రపంచం తయారయ్యేది లేదు, ఈ పాత శరీరంలోకి మళ్ళా మనం వచ్చేది లేదు, పాత ప్రపంచం ఉండేది లేదు. కాబట్టి ఇలాగా మీరు సదా బేహద్దుకే బేహద్దు ఆనందంగా ఉండండి. అచ్చా, బేహద్దు పిల్లలకి బేహద్దు పరం పరం శాంతి.